玉树临风真倾啊春。啊，在下梁山伯，敢问公子尊姓大名？ 不敢不敢，原来是梁相公，千岁祝英台一拜。 啊，原来是祝公子，敢问祝公子前往何处？ 前往杭城读书求学。 巧了，山伯也是前往杭城读书求学。敢问公子前往何处求学？ 万松书院三长寿。妙哉， 如此英才，若能与他同窗三载，岂非英台大幸？ 哎呀，巧极了，巧极！ 小姐好端端在家，你提他做甚？ 啊，我是想，要是小姐也能一同出来读书，那就好了。 啊，敢问祝公子，莫非令妹？ 公子有所不知。我家有个小姐妹，聪明伶俐胜金佩，描龙绣凤真能手，琴棋书画千千回。我此番杭城求名师，姐妹一心向东来，我已为男儿个婿进书读，女儿读书也应该，只怪我爹爹太固执，终于留下小姐妹。 妙哉高论，妙哉高论。公子红人令人惊，志同道合称我心。男女同事父母生，女儿也该读书求 承蒙公子夸奖，我以为天下男子已不一样，难得他也为女子抱不平。 山伯求学，想不到竟遇上良朋益友。啊，祝公子，山伯有言，不知当讲与否？ 梁公子有何见教，但说不妨。 祝公子，想山伯无有姐妹无兄弟，今有幸得与公子新欢喜，亦愿与你两结伴，不知公子可？吃水。 有道是长者为兄，幼者为弟。 应当从此有了一位兄长。 300从此有了一位贤弟。 兄长。 贤弟。 贤弟。兄长。 哎，这是你我结拜，何以为证啊？ 你我旧友，草桥相识，不妨在这草桥上结拜。让那蝶儿做个证人。 日月山川，万物永续，300英台，草桥结义，从此以后，拜为兄弟，对天盟誓，蝴蝶为证。 日月山川，万物永续，300英台，草桥结义，从此以后，拜为兄弟，对天盟誓，蝴蝶为证。这里没人帮我们。 梁兄，梁兄，梁兄，你看，彩霞飞起来了。 她飞得好高啊！ 梁兄，你看她妩媚烂漫，千姿百样，可与凤凰论端详。你看她细细轻声，一得知音诉衷肠。我若应谁要去情深遥相。 贤弟，彩霞飞得最高，只要心儿收拢，总能随风所转，扶摇直上。好了，好了，会考就要到了，你我还是温习功课吧。 哎。师生岂可与子成说？师生岂可与子成说？ 执子之手，与子偕。贤弟，这万松书院山清水秀，风景宜人，真乃读书胜地也。 是呀，再说下去，你我两人就要变成松树了。 哦。 师生岂可与子成说？ 哎，贤弟，你这耳朵上怎么有耳洞啊？贤弟，你我同窗三年整，今日不见耳还疼。莫作家长年年与庙会，层层要我去拜观音。 原来如此。 两兄弟上山在催你，我是呀。 你要生气了？愚兄不说就是，言定我俩还是同书本。死生契阔，与子成说，执子之手，与子偕老。梁兄， 哎， 这首诗我是记住了，还请梁兄一解诗中之意。 贤弟，这可是一首千古好诗，千难解，可为离。以心相许的两个人，不论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。 无论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。贤弟，读书了。贤弟，读书了。 唉，你等有些困倦，歇息一会再背吧。 四舅，哎，端水来。 哦。 你等不过想歇息一会。 小婿也要恪守规矩。兄弟同塔三年整，祝公子愿把规矩定。一碗清水中间放，两边各自睡安稳。啥时谁把清水翻，安规刑罚要分明。 安规刑罚要分明。梁兄，梁兄啊，承蒙你三年多关心。 愚兄理该报应。贤弟小歇片刻，愚兄一旁问候去了。小歇之后，好好温习。 知道了，多谢梁兄。你还清水。两兄弟是从何生平，这淮水是英台的从亲养母，这淮水呀，是英台的心头与归恩。丝丝情书萌芽长，滴滴清水激情深，执子之手，与子偕老，执子之手，与子偕老。愿与他高山绿水间，知 公子，公子，师母来了。 英台。英台。 师母。 英台啊，你爹爹又有书信来啦。 又来催我回去。 是啊。 师母，我不想回去。 哎，家中有事，理应回去，明日一早启程吧。 师母。 怎么？莫非还有什么难言之隐？尽管对师母道来。 师母，我与梁兄吵架几日，我与梁兄同窗3载，我与梁兄…… 哦，我早已知道了呀。 师母，貌似交会恩是海，一梦一师母好款待。 不用客气。 师母啊，英台愿是乔装改。 师母心中早明白。 师母早明白了。 是啊。 师母。 快起来，起来。哎呀，你呀。 师母。西八府的玉山在，凡叫你兄梁山伯。倘若师母来玉成，我大恩永记在心怀。 英台不是多情，山伯有德也有才，师母愿意出门来。门前西桥成双对，红梅西桥报喜讯，恭喜贤弟一路平安，一路平安把家归。过了关，看只见山上的樵夫把柴担，起早落夜多辛苦，当差度日也艰难。梁兄啊，他为何人把柴担？你为哪个送下山？他为妻儿把柴担，我为贤弟送下山。青青荷叶清水塘，鸳鸯成对亦成双。梁兄啊，英台上是女红妆，梁兄你愿不愿配鸳鸯？ 配鸳鸯，配鸳鸯，可惜那不是女红妆。你看这金锭两个人，一男一女笑盈盈。文兄，你家中可有妻芳姵？ 你早知愚兄未婚配，今日相问为何来？ 一老是你两兄亲弟弟，小弟替你来做大媒。 贤弟替我来做媒，大妹子千金是哪一位？ 谁是我？ 啊？ 呀，谁是我家小九妹？未知你两兄可喜爱？ 九妹与你可相像？ 她品貌虽像我英台。 如此多谢贤弟来玉成。 两兄你花轿早来抬。来了。 三伯，我看你心绪不宁，所为何事啊？ 想是弟子思念家乡了吧？ 我有一事正想问你。 啊，师母请讲。 三伯。因为他与你同窗有三载，他的心事你可明白。他曾约你去探望，你为何迟迟不去访英台？ 师母，英台的祖父，我怎能忘？连夜回家，我常挂怀，盼得月夜团成儿，祖家葬上为英台。 你与他兄弟情义深长在，我问你，他是男儿还是女裙钗？ 师母，你今天好奇怪，问男问女为何来？ 啊，他临行有言来相托，托我替他做大媒。听闻就是玉扇坠。 但不知夜里他要娶谁？ 三伯呀，三伯，英台原是女子扮。 什么？师母，你说什么？ 你看。 英台是个女的。 是的，这是真的。 如此说来，英台就是九妹，九妹就是英台，英台就是九妹，九妹就是英台。怪不得他让我牵肠挂肚，百般不舍，相思相念。却原来他自己做媒，自己配。四九，哎，拿笔砚来。 哦。三伯，既有婚约，理应早日就亲，明日一早禀明先生，快快下山吧。 多谢师母。四九，你知道吗？祝公子是个女的。什么？祝公子是个女的？师母，那银心呢？ 啊，个毛头，银心自然也是个女的。 银心也是个女的。相公，相公！一边走啊，一边叹，我为何不便演红妆？山上走，一边走啊，一边惊。18里相送他是许亲。一边走啊，一边想。想起了往昔情深意长。一月梅，二月桥，三把峭壁插水上，因为梅树记不牢，何苦一朝记心头。 三月春，四月红，清风拂面杜鹃闹，因为兰水不清早，三八线里高升家。 五月五，过端午，祭奠屈子粽子包，三八谷种收脚盆，全靠银台把手交。 六月里来船头笑，因为顽皮偷偷叫，农夫地主追下山，三八为他爱全家。哎呀，爱全家。 七月七，八月八，明月千里照还家。嫦娥骑马梳黄须，三八银台看月老。过了九月是十月，艳阳天里寻子高，四书五经也登好，是杜公明难忘了。11、12听过了谁？学葱姜配山药，谁要仔细收上去，来年春天再逍遥。三年同窗情深长啊，小别重逢在今朝。春风得意下山来，梁山伯要去祝英台。梁山伯要今日马家送来聘礼，祝福门第平添了光彩。能攀得如此乘龙快婿，儿啊，这是你的福分呐。 女儿我不嫁。 为何不嫁？ 儿愿侍奉爹爹，终老一生。 哈哈哈哈哈哈！英台啊，为父何尝舍得你离开？怎奈女大当嫁也。 女儿我不配。 哎，马文才乃是太守之子，你乃堂堂知府千金，门当户对，哎，怎也不配？莫非你在杭城读书时节，银心，你陪小姐在杭城读书3载，做了些什么？讲。 员外，我…… 银心，但讲无妨。 哎。小姐在杭城读书3载，遇见了会稽梁山伯相公，义结金兰，形影不离。3载同窗，情深意长。18里送别场景，小姐还小姐还亲口许久美。 荒唐，荒唐！英台，你怪不得好言相劝，劝不醒。却原来在外有了儿女情。美满姻缘你不愿，你辜负我老夫一片心。自从盘古分天地，哪有闺女是定亲？马家是有媒有聘有父名，那梁山伯他与我作嫁难联姻。 爹爹息怒，求爹爹念女儿长亭亲许。 无媒无聘，做事不端。 爹爹，以死木为媒，玉扇坠为聘，于理无亏。 马家乃是簪缨世家，发育门第。 爹爹，梁家虽说贫寒，也是清白人家。 英台，你大胆！岂不知三从四德乃是天经地义？你若执迷不悟，胡作非为，不但有辱门楣，也为礼法所不容。为父平日哪一件事不依从于你呀？啊！唯有婚姻大事，非同儿戏。英台，为父有约在先，岂能出尔反尔？你可知为父的心呐？啊！英台，为父将你许配马家，是万难更改的。员外，梁三伯，梁公子求见。英台，你说见是不见？我与梁兄年纪轻了，同窗三载，今日远道来访，岂可不见？好吧，念你与梁山伯之义，就容你一见。但你要好好劝他另娶淑女，别忘了，你已是马家的人了。银心，有请梁山伯。 有请梁公子。英台，英台，英台！啊，族人伯，小侄拜见。 贤侄远道来访，使我未能远迎。 啊，三伯冒昧登门，还望人伯大人见谅。 英台啊，你与三伯乃是结拜兄妹，你要好好款待，不得有半点怠慢。贤侄，恕不奉陪。 梁兄。英台，英台，英台。想起了，数月前，樊松书院，为兄我看见了你的二官，如今见你，恍若梦见。英台，读书时节，你我兄弟相称，如今我该称你贤弟，还是？ 如今不妨改称兄妹。 哎，英台，贤妹。那一日钱塘道上送你归，你说家有小九妹，长亭之上你亲许媒，愚兄我今日登门求亲来。梁兄啊，你道九妹生一个，谁是小妹做英台？ 愚兄知道，就是贤妹。梁山伯与你祝英台，前世姻缘配同来。 见他欢笑我心碎，他怎知弟弟将我终身配？ 久别重逢应欢喜，映我脸上真伤悲。 梁兄啊，我有一件伤心事，要向你说。 英台，请说无妨。 梁兄， 哎， 自英台回家以后，爹爹做主，已将我许配马家了。 马家？马？ 马太守之子马文才。 英台，英台，想起了你在长亭寺中美，你说道家中有个小九妹，既然九妹就是你，你为何又许那分开？ 梁兄啊，难道你小妹心上不知？我情愿嫁与马文才，怎奈是爹爹结了父女情，不肯把马家亲来配。 爹爹不肯把亲配，两家花轿新来抬，旁人请来老师傅，祝家厅上坐起来，拼个就是肉酸的，难道不能夫妻配？ 岳父的肉酸菜，父的本意成双对。岂知你我是作子，夫人当他是媲美。 总算是夫人当他是媲美，我要与你生生世世两相随。天啊，你我山盟海誓情在，梁山伯定要娶你。你无真可，欺贫爱富，就因马家有财有势，便可拆散你我姻缘。倘使他们再不应允，我就一纸状书告到公堂。 梁兄，爹爹他此言已决，马家有财有势，你告他何用？是爹爹收了马九龄，应了马家亲，应了马家媒，不配马家亲。梁兄，英台对不起你，你怨我恨我吧。英台此生已无望，你领去。贤妹，想你我草桥相识，以蝶为枕，离别金兰，万松书院三载同窗，情深意长。18里相送，贤妹你按序婚配，愚兄我却梦东汉代。是师母道破天机，愚兄我一路狂奔来到这府营区救妹。想不到这副马甲已经炼矣，贤妹你另许他人。怪只怪愚兄汉代愚笨，不识俊才，是愚兄枉得了贤妹的一片爱意真情，是愚兄对不起你。贤妹，愚兄想你。贤妹，我想你人世昏沉，亲人非 娘哥哥，我想你，三餐茶饭不知飞。 贤妹，我想你，提起笔来是忘记。 娘哥哥，我想你，拿起针来先放弃。 妹妹，我想你，衣冠不整，不行礼。 哥哥啊，我想你，来对菱花多诉心。 妹妹，我想你，打开扇儿是见你。 哥哥，岂可与子成仇？执子之手，与子偕老。贤妹，这书莫非是你切下所？ 良兄，莫非是你伤我害的？ 贤妹。死生岂可与子成仇？执子之手，与子偕老。月光凄清半人心， 阴风阵阵送悲雨， 小姐她哀鸣阵阵声凄绝。 相公他流泪血并涕涔。儿。只用得如此痛伤。英台，珍重啊！我以为天送神缘成将来，谁知晓姻缘不双命不调，失之芳你还也老没来做，谁知晓喜鹊飞叫失之芳生效观的泪盈去呀，谁知晓飞到银河去断桥桥，失之芳大红花轿到你家，谁知晓我怕你送不来。